าพเหตุการณ์ อุ้มฮ้องอุ้มลงนี่พี่น้องเอ้ย เพิ่นตื่นนำเลยนะ พามาทางนี้ พามาทางอื่นมาทางนี้ อื่นอยู่บริเวณบ้านโคกสาบ ตำบลนาปาน อำเภอตะเนย ไผบ่เคยเห็นอึ่งอยู่กลางเว็นกะมื้อนี้ผู้ข้าปาทองคำมาเบิ่ง พาเบิ่งอึ่งอยู่กลางเว็น เด้ มันฮ้องกลางเว็นเด้ มันหลายเด้ เนื่องจากมื้อนี้วันที่ 19 ฝนตกแฮงในบ้านโคกสาบ ฝนตกแฮงก็เลยน้ำก็หลาย น้ำมีครั้งแรกเนาะ อึ่งเพิ่นก็เลยเคิ้น เลยออกมาฮ้องกลางเว็นให้คนเบิ่ง แล้วมีบ่เห็นนะพี่น้องเอ้ย อึ่งฮ้องกลางเว็นเลย มื้อนี้เอาภาพอึ่งมาฮ้องกลางเว็น แล้วก็เห็นเขากระโตเลย เห็นเขากระโต ถ้าเสียงเป็นไง กระโตเป็นเสียงเป็นเลย ฮ้องอยู่บริเวณบ้านโคกสาบ ตำบลนาปานเลย ทางอื่นยางอื่นพูดได้ทีเดียว ฮ้องเลย บริเวณบ้านโคกสาบ ตำบลนาปาน ใกล้ๆ กับอำเภอบ้านจอมเพ็ญ อึ่งยางนี่หลายทุกเรื่องนะ อึ่งยาง อึ่งยางหลายนะ ใครบ่เคยเห็นอึ่งนี่ ฮ้องลงกลางเว็น พาปาทองคำมาชม พาเบิ่งอึ่งเด้อ ฮ้องแบบแสนหวั่นไหวพี่น้อง ทั้งอึ่งโพดอึ่งยางนี่ครบวงจร งานอยู่เฮ็ดมาฟัง ตากล้องคือสิเอาบ่ได้ดอก กลางเว็นนี่ใกล้ๆ มันดำน้ำ มันดำน้ำไว